হ্যালো। ওই, লইছস নি? না রে বা, না, না, ছোট মাছ আনিস। বড়, না, না, বড় মাছও গন্ধ করে, বড় মাছ খাইতাম না। ছোট ছোট ফুটি টেংরা যদি পাস, তা আনিস, বুঝছস নি? ওই, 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 ফুটি টেংরা আনিস, ফুটি টেংরা আনিস। বড় মাছ খাইতাম না। আচ্ছা, আচ্ছা, ওকে। এই, হ্যালো। দূর বেটা, বেটা। এই, তোরে কইলাম, ছোট মাছ আনিস না, ছোট মাছ আমি খাইনি? তুই বড়, যত বড় রউ আছে, ওটা লই আইস। এই, এই, ওটা কারে হুনাইবি? বড় লোকে কারে দেখা, হ্যাঁ? হুন রে বাবা, খানোখা খাও যাইয়া বেজালটা লাগাইও। আমি রউ খাইমু, গোয়াল খাইমু, বাউশ মাছ খাইমু, ইটা আমার ব্যাপার। তুমার কেনে সমস্যা? আমার সমস্যা কুন্তা না। তুমার গোয়াল খাও, রউ খাও, মাছ খাও, তুমার ঘরো গিয়া খাইও, আমার সামনে ইয়া খাও যাইও না, না কইলাম। বড় লোকে কানো দেখাস তুই, কানো থাবড়াইয়া মাথা নষ্ট করিলিমু, গুলাম কানোর। ভাই সাব বা খালি বেজাল করে রে। ইখানো বড় লোকি দাপ্পা কিতা মারলাম তুমার লগে? তুমি নানি ওটা ছোট ছোট মাছ খাইয়া, ফুটি উটি খাইয়া, বুঝছো নি? তুমার ব্রেইন অই গেছে ফুটির এখান। তার লাগি আমি এখান কইলে তুমি আরো এখান বুঝো। কিতা কইলে? আমার ফুটি টেংরার মগজে দিছে, আইতো রে আমি থাবড়াইয়া। আইতো রে। এই জাহানারা, এই আমার বন্দুকটা। হায় রে বাবা, বন্দুক ইটা থামো রে বাবা, কিতা থাম, থাম। ভাই সাব, বেশি বেটাগিরি কিন্তু দেখাইল, বুঝছো নি? এ তুলনা, তুলনা কই গেলে বে, আমার ডেগার খান্তা লইয়া আয়। আজকে বাড়ির মধ্যে মার্ডার করমু। আমারে ডেগার দেখাইছে, মার্ডার। ভাই সাব, ভাই সাব, আরে, আরে, আপনি, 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 ভাই সাব। গুলাম খান। জাহানারা বানু, এই বনাইছিল আর আমার সামনে থাকি হরি দিত। তুলনা বানু, ভাই সাবরে কও তান ই মুখিখান লইয়া আমার সামনে থাকি যাইতাগি, নাইলে আজকে কিতা যে করবো। এরে, অত মাত না কইলাম, অত মাত না কইলাম। কার লগে তুমি কিতা মাতো হুশ আছে নি? ওই নেও, নেও, হরাইয়া নেও, নাইলে আইজ খুন করিলিমু সিধা। এ বুঝের না তো। অত মাত না, আও ঘরো আও। ছাড়ো আমারে, আমি অনো খাড়া থাকমু। এরে, বেশি অই যার মুরব্বি, ঘরো আইবায় না টানিয়া নিতাম তুমারে? ভাবি, ইন লাড়ি অইতা চাও না, তে এক কাম করো। মরা গরু যেলান টানিয়া নেয়, ওলান তুমার জামাইরে হরাইয়া নেও, নাইলে কিতা যে করবো। এরে চুপ করিলাও, চুপ করো কইছি। ছি, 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 ইতা কিতা ঢং তামাশা শুরু করছো? মাইনষে হুনলে থুথু দিবো তুমার উপরে। তার ইজ্জত আছে নি? তার মাথাত থুথু পড়লে তার কিচ্ছু যায় আসে না। হে তো অইলে একটা বেহায়া। কিতা কইলে? এরে, অইছে, অইছে, আর না, না, না। হ্যাঁ? আই তো, আই। এবার তুই ঘোড়া, তুই সুন্দর করে দৌড়স না কেনে? আমার না তো। এই, এই পাগলের পাগল। তোরে লইয়া দৌড়তাম কিলা? যতখান লইছো, অতখান শুকরিয়া, আলহামদুলিল্লাহ। তুই পারস না, ঘোড়া অইতে পারস না, মাথায় ঘোড়া, মাথায় ঘোড়া, কে পেঁচে, চাবুক ছিঁড়ে আমার মেরেছে। এটা ভাই, লে, ওখানে বল গাড়ি নিবে আমার। ও ফেরত রে, ওটা একটা মাথা অইলো নি? 12 বছর একদিন উঠছি ঘোড়াত, মাথায় ঘোড়াত। তে তুই বড় অইয়া আইলে কেনে দুনিয়াত, কছাইন, আমারে পাঠাইলে না কেনে আগে? তোর মারে ক ঘোড়া অইতা, তোর বাপরে ক ঘোড়া অইতা। ডাক দে, ডাক দে, ডাক দে, আমার ফিটুত জারগে একবার নিচে দি। পাগলের পাগল। এই, এই তারে তো না, আমি ঘরে বার করতে পারতাম না ডাকিয়া। তুই তোর মা বাপরে ডাক দে। এই, তুই আমার ফিটতন লাম, জলদি লাম কইছি। পারতাম না, দৌড় দেস না কেনে? এই, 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 পারতাম না, না করছি তোরে। জিগা কইছি, পারতাম না। ইয়াল্লা, কিতা ইয়াল্লা রে, অইছে? তোমার দেখছি না, ওটাই তোমরা কিতা অইছে? কিতা কররায়? কথা নাই গো মাইজি, আমরা খেলতাম। ভাই সাব, ভাই সাব, একবারে বেকামা বুত্তু অকল জানে ওলা কর নানি, তোমার জানে সিরি সিরি নানি, ও ডামা ওটারে খাবাই লিতাম, পাকনার করো, পাকনা খাইয়া কুনু কাম নাই, এগু আর গুরুপি উঠা কিলা নাচি দিয়া। ও মাই গো, মাই গো, মাই গো, মাই। আমারে মারার পরে আইছো নি? হুনো, তোমার পাগলর গুলো সামলাও কইলাম, নাইলে কোনো টিমা মাটি করে মারিও লাগবে। ও সোনা মাই, ও মাই মারিও লাগবে, মারিও লাগবে। মতই কুড়া কেঁপেছে, আমার গলা টিপা মেরেছে। সোনা মাই, ছাড়ি দে কইছি। কিতা রে? ও গুন্ডাইন, তুমরার নিয়ত কিতা? তুমরা কিতা করতায়? আমারে ভালা অইলে একটু বুঝাইয়া কও চাইন না, আমি বাড়িতেই বাড়িয়া যাইতাম গি। হুনছো নি মা? ফাকনা বেটার মাত হুনছো নি? ইগুন গুন্ডাইন নি? ফুয়াইন তো রঞ্চ ওলা মাতাইন নি? ব্যবহার খান তো চিনলায় না গো। এই, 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 আতারি বুড়ি বাতে, আস্তা জীবনই তারে কুরু কাকা করি তুই ফালছস, বুঝছস নি? আমি তো লইতাম পারতাম না, কই তোর লাখান অইছইন না, তারে সামলা তুই, আমি নায় গো। আমার লাখান নায় কতন, তোমার লাখান অইছইন। ইয়াল্লা, মুখ জবানি বেটি, মুখখান বন্ধ করিলা, নাইলে এমন নানি চোখ মুজিয়া তাবা শুরু করমু নানি, ভালা অইলে বুঝি লাইবে। বাবা মন্তাজ আলী, ইনো চিল্লানির জাগা নায়। ই বাড়ির দরবার করা যাইতো না, ই বাড়ির একটা ইজ্জত আছে। তোমার তানোর ইজ্জত না থাকতে পারে, আমরার আছে, আমরা ইজ্জতি মানুষ। ঠিকউ কইছস রে ফুত, ও তো বেলা পাইলাম তোর মাঝে একটা হার কথা। তোর বাপে কিতা মান ইজ্জত তা কুনতা বুঝইন নি? খালি গা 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 খালি চিনইন। নিজর বিদ্যা পরারে দিরে নি, এ আতার গুড়ি বাতেশা, জফরি বিটা বাইরে তুই, তোর ফুয়াইনো বানাইছো তোলা, আর অখন আমার বায় হকল দুষ ফালাই দিলে, জানে ওলা কর গো সিনা, বুঝছস নি? বেটিন মারিয়া বেটাইন জেলো গেলে নানি, নারী নির্যাতন অইয়া একবার আজীবন রাখিলে, নাইলে পয়লা প্রথম তুমারে খাত্তাম দিয়া গেলাম গিয়া মন্তাজ আলী জেলো। হুনো বাবা মন্তাজ আলী, মাই বাতেশা, খানোখা গা গা খা খা করিও না। পারলে দুইজনে একজনে আরেকজনরে গলা টিপা মারি মারিয়া নানি, আমরারে উদ্ধার করিলাও। একবারে রাইট কথা কইছে, পাগল অইলেও তার কথাগুলা সঠিক। হুনছস নি বাতেশা, গাছ নু রইছত, দুই গাছ নানি বড় করি তুলছত, গুয়া ধরছে, হকলটি গাইটিয়া। তুমার লাখান, তুমার থাকি কম নায়। আইও খালি আতেশা বাতেশা করাত। তুমি পারো না নি কুনু সামলাইতা? না, না, আমার বাপেও পারছইন না তুমার লগে, বুঝছো নি? আমার নানি বাপ যে তোর হউর হউররেও দাম দিছত না তুই, আর তুই আমারে দিলাইবে, অউ জাতর বেটি তুই। কিতার লাগি তোরে হাঙ্গা খান করছিলাম, আল্লায় কুন জিয়নি অউ জাগাত ফালাইছিলাম আমারে। বন্ধ করিলাও মুখ, কইয়া দিলাম, আগিলাম বাচ্চাইন। থাকতাই না বার্তাই বাড়িয়া যাইতাই, কিতা করতাই, বালা উচিল্লাই থাকি যাও। তুমরার খাওয়া কেসকেস উনার লাগি আমরা দুইও ভাই ইনো খাড়া নায়। এ বেটা, এই বিয়া করছিলে এখানে, হ্যাঁ? যদি না অনে বউরে ঠিক রাখতে পারস না। এ বাতাই ভাই, এক বাবাজি কিতা করতে, কুনু কাম নাই, তান কিতা গাছর গোটানি, এক কাম কর, থাবা মারি না, দাঁত 32টা ফালাই দে। তোর কথা ঠিক আছে, বুঝছস নি, বাপ তো বিপদ, নাইলে 32টা নায়, পুরা। বাপ অইছন তে বাদ গাছর গোটানি, থাবা মারি দে, মারি দে চড়। কিতা কস, হ্যাঁ? কথা করতে পারতো না। দেখলে নি বাতেশা, যার লাগি করলাম চুরি, হেও ডাকে চুর। তোরে ফালাইয়া অগু উপরে উঠিয়া তোরে খেসের। আইলাম দরদে ইয়া মাথা, তখন তুই উঠিয়া কইলি, "আমরার খাইজা খেসে।" জানে ওলা কর রে পুত নানি। আল্লায় যদি নানি কুনু একটা জিও দিতা, উন্ডুরর ঔষধ খাবাইয়া দে, এটারে মারলাম, অনেক গুলাম বাচ্চা। আয়, আয়, তুই যাইস না। অয়, অয়, আমি তুমারে আনামত রাখি দিলাম অনে, আমার ফুয়ার ধরে তুমি মারিলিতা, তুমারে আমি কিতা করলাম অনে, 14 শিকর ভাত খাওয়াইলাম অনে। ইয়া মালিক, ইয়া ভাই, তুমরার মা নাই, ইয়ে কেরেলা বেজনি। হ্যাঁ? দূর যা, দূর যা, একটু তুমরা হুনাত না, যে চা খানো যাইমুগি। গাছর তলে বইলে ওকে শান্তি লাগবো, ই বাড়িত আওয়া যাক। এই, তুমরার বাপ যেন গেলা গি, দেখরায় নি অবস্থা? অবস্থা দেখাত না, আমরা ব্যবস্থা করাত। গাছর তলে না, গাছর তলে না, গাছর উপরে ফাঁস লাগিয়া মরি যাইও, যাও গি। আইও, আমরা দেখি। ইটা কিতা মাতস বে? বাপে লাগা ফাঁস লাগিয়া মরি যাইতা নি গাছর তলে? মরি যাও, আমরা যেছা মুখা যাইমুগি, দিও চউখ যে মুখায় যায়। কোনানো যাইতা তুমরা? যেছা মুখা যাইরাম গিয়া। তুমি না যাইরাম গিয়া। আর ফিস্টার না। জলদি আইও। আমি আবার তুকাইতাম পারতাম না, এই মেঘর মাঝে গিয়া কইয়া দিলাম। এই, হ্যালো, ওসি সাব, আপনে আমারে দাওয়াত দিছইন, আমি কিতা না আইয়া পারমু? আপনার লগে তো আমার একটা আন্তরিকতা আছে না? জি, জি। এই, কার লগে মাতরে? কেন ভাড়া মাররে ইয়া? কুন চকিদারর লগে ফোন লাগাইয়া ফিরে মাতছিস? তোরে ওসি চিনতো কই থাকি রে? দেখ টেকার বেটা। ইস রে বা, ভাইসাব রে, তুমি কুনু আমরা বুঝো না, থানার ওসি সাবে আমারে ফোন দিছইন, লাইনো তাইন, উবা, মাতছেন। আচ্ছা, ওসি সাব, তাইলে অখন রাখি, পরে ফোন দিরাম ওসি। আচ্ছা, আচ্ছা। ওসি সাব মারাইস না। তোরে তো কুনু হকির মিসকিনও তো ফোন দিত নায় বে। তুই তো হকির থাকি আরো হকরা। খবিস খানো। তে আর তুমি আমারে চিনছো না রে বা ভাইসাব রে। আমার বউত উপরের লেভেলর মানষর লগে আমার সম্পর্ক। OC, DC, SP, এরার লগে আমার ভালোবাসা। রাখ তোর ভালোবাসা। এই হারামজাদা, উড়া খাইবার আগে ক, আমার দরজার সামনে আইয়া ইনো উড়ি উড়ি দেখাইলে কেনে? অসম্ভব রে বা ভাইসাব মাতিরে। আমি কেনে তুমার দরজার মুখে আইয়া নাচানাচি করতাম? তুমার দরজার মুখে আমি আবার দূরর কথা, আমার তো বিলাই অইতো। ও হুনো, হুনো, ভাড়া লো রে। তুই বিলাই অইতে কই, নিজেও ভাত খাইতে পারে না। বিলাই ফালতে কই থাকিয়া, হ্যাঁ? কিতা মাতো রে বা ভাইসাব রে? অখন যদি ব্যাংক জারা মারি, তাইলে কুটি কুটি টেকা বার অইবো। আর আমার বউর যে ফরাইজর জাগা, ইতা যেন তুমি হুনো, স্ট্রোক করি মারা যাইবায়। ও মা, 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 হাসানি। তে কিতা হুনাইরাম অত সময় থাকি তুমারে? ফোন করিয়া কিতা এমনে ওসি সাবে আমারে দাওয়াত দেইন নি ভাত খাওয়ার? ওই, ওই, আমরার ওসি সাবরে তো পাগলা কুত্তায় কামড় মারছে। তাইন আর মানুষ অইরা না। তোর মতো বেবাররে নিয়া দাওয়াত খাওয়াইছে। বিশ্বাস কররায় না, নানি? এরে, তাইলে আমারে কেনে থানার ওসি সাবে ফোন দিলা, হে? এরে, মনো অয় তুই গিয়া থানাত বেটার পাও ধরিয়া ভিক্ষা চাইছস। ও মনো অয় তেরানোর লাগি তোরে ফোন কররা। গিয়া আনতে যা, লইয়া আয় গিয়া। এরে ভাইসাব, হুনো, অখন কিন্তু আর যাইতাম পারলাম না। অখন ধরি দিমু। তুমি কিন্তু আমার ইজ্জতর উপরে আটু পানি তুলরায়। তোর ইজ্জত ধরতাম কিতা? গলায় ধরিয়া টিপি মারি। এই, না, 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 না। এ ভাই না শত্রু। ছি, ছি, ছি। আর আমার ভালাউ লাগের না। জানে করি বাড়ি ঘর দুয়ার ছাড়িয়া আমি ভাগতাম। এই বান্দি, তোর ভাগস না কেনে? তোর বাপর ঘর অইলে ভাগ, তোরে কিতা কেউ বান্ধিয়া রাখছে নি? ও দেখো নি, বাপ তুলি অত বড় কথা তুমি আমারে কই দিলায়, তুমার বাড়িত আমি আর রইয়ার না। গেছে নি? বউ কই নিছে তাই নি? এরে হুন, কটাই মিয়ার বউ, বান্দির লাখান খাটাইলেও কুন্তা অইতো নায়। কিতা, কিতা? আমারে তুমি বান্দি কইলায় নানি? থাকো তুমি, আমি গেলাম। কিতা বুঝলায় রে বউ, বাচ্চা, আমি অখন বড় গলা যে মাতলাম। হালা, আমারে বুঝবার দে, কিতা করলো? আঙ্গুল দেখাইয়া গেছে, বুড়ি ডিম দেখাইয়া রে। কুনু সমস্যা নাই, আমার গেছে কিতা অইছে, আমি রান্দা চিনি। বা রান্দার মানুষ এই মুহূর্তে গিয়া লইয়া আইমু, সাত্তিকে লইয়া আই গিয়া। লইয়া আও কিতা, কটাই মিয়াও ঠেকাত না, কটাই মিয়াও ঠেকাত না। না, ইনো বইলে তো অইতো না। হ্যাঁ? ওটা দেখি হারামজাদা, সাত্তি লইয়া বারইয়া যায়গি। ও কটাই, অনো বই রইতা না রে ভাই, তুমিও গিয়া বারইয়া দেখো, কোনটা পাও। দেখো চাই, মেঘে ফিরি দিলাম, কিন্তু সাত্তিও আনলাম না। জানে আর জানেন না, বুড়াও নাই, দুইওগু ফুয়াও নাই। কই গিয়া আমি তারারে এই মেঘ বৃষ্টির মাঝে তুকাইতাম, কও চাই। আল্লায় আমারে বড় জ্বালার মাঝে ফালাইছইন। আল্লায় আমারে বড় জ্বালাত ফালাইছইন। ইয়া আল্লাহ, ভাবি, দুইজন দেখি একলগে কই রওয়ানা? বইন গো বইন, আর কইও না। দুই পাগল লইয়া বড় ঠেকা ঠেকছি। হ্যাঁ, আমিও জ্বালার মাঝে আছি। তুমি তাইন তো বউত ভালা আছো, দুইজনে দুইজনরে সামলাইরায়, আর আমি তো তিন পাগল সামলাইরাম। কিতা অইছে ভাবি, বুঝি? কুনু ঝামেলা অইছে না কিতা? হায় রে কপাল, কওয়ার আর শেষ নাই, কওয়ার আর শেষ নাই, কিতা কইমু তুমাতানরে? আচ্ছা, কিতা কইতায় কইলাও না কেনে? আর মাতিও না গো বইন, আইজ সকালে উঠিয়া আমার তিনো পাগলরে দেখরাম না, তিনোগু নিখোঁজ অইগেছইন। ও ভাবি, চিন্তা করবা না, অউ তো কুনুবায় আছইন, এমনেউ পাইলিবা। আচ্ছা বুঝছি, ইতা মাত বাদ দেও ভাবি, তুমি তাইন দুইওজনে মেঘে ভিজে কই যাইতায়? আমরা বাড়ি থাকি বারই আইছি গো বইন, দুইও বুড়ার জ্বালায় অতিষ্ঠ অইয়া। অখন কই যে যাইতাম নানি, অখানটাও চিন্তা করি পাইরাম না। আচ্ছা, কও চাইন, ই বয়সো জামাইর বাড়ি থইয়া বাপর বাড়ি গিয়া উঠলে মান সম্মান রইবো নি? হকলতাও বুঝলাম ভাবি, কুনুখানো যাওয়ার দরকার নাই, যেখান থাকি আইছো অনো যাও, জামাইর বাড়িও যাওগি, বুঝছো নি? জামাইর বাড়ি ছাড়া ঠিক নায় গো বইন। না গো ভাবি, আমি নায়, আর কতগু আমি অপমান সহ্য করতাম, আমি যাইতাম নায়। আমিও যাইতাম নায়, একলা একলা থাকিয়া দুয়ো বুড়ারে শিক্ষা দিতাম। হকলতাও বুঝলাম গো বইন, দুনিয়ায় বান্দিয়া মেঘে তুফানে আনের, জামাইর বাড়িও যাইতায় না, বাপর বাড়িও যাইতায় না, তো তুমরা উদ্দেশ্য কিতা, যাইতায় কই? আর কইও না গো বইন, অখনো সিদ্ধান্ত নিছি না যাইতাম কই। ও ভাবি, বুঝছো নি, বৃদ্ধাশ্রম না কিতা কইন? অতা কুনুখানো থাকে তে কও, জামাই নাই কই, হুনো, হুনো, আমি কই, জামাই নাই কইয়া হামাই যাইমু গিয়া। ওই, অখান ভালা অইবো। ইয়া আল্লাহ ভাবি, খবরদার ভাবি, ই কামটা করিও না তুমরা। আমি গো বইন ইতা চিনিও নি না। আমি যুদি ইখান চিনতাম, জানতাম, তে হকলর আগে আমিও গেলাম অনে, বুড়ারে কিতা করলাম নে, রাইত গলাত টেকনি মারি মারিয়া কইলাম অনে মরি গেছে গি, কইয়া আমিও গিয়া বৃদ্ধাশ্রমে ঠাই লইলাম নে, ঠাই। ও তুলনা, কইরে তুই বৃদ্ধাশ্রমো যাইতাম, ই বেশে মানায় নি আমরার বৃদ্ধাশ্রমো? না, না, ও বাবা, বৃদ্ধাশ্রম নায়, ইতা যে বারই আইছি না নি, ঠেলায় করি, আমি বৃদ্ধাশ্রম নায়, এগুলো কাজে বিধবাশ্রম, বিধবা, মানে বিধবা যারা আর কি, চুল উল পাকা লাগে না, জামাই নাই অইলে অয়। ইস, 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 ভাবি, হায় রে আফসোস, আমি যুদি ইলা একটা আশ্রম পাইতাম, বুড়ায় আবার হুনিলা নি কুনু বায় থাকি। ও ভাবি, অইছে থাকো, তুমার জ্বালায় তুমার জান বাঁচের না, বৃদ্ধাশ্রম পাইলাম না, জাগাও পাইলাম না, তে যাইগি তুমি তুমার টুকাও। ওই, ওই। এই, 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 ও ভাবি, কই যাইতায় তুমি তাই? আমার চকুর সামনে পড়ি গেছো, আর তুমার সামনে আমি অলা ছাড়ি দিমু নি? ইয়া আল্লাহ, মনাই ভাইর বউ আর কটাই ভাইর বউর করি কথা। আমার একটা ইজ্জত আছে না নি? আমার লগে চলো, তুমরা আমার বাড়িত যাইবায়। ইলা কিলা যাইমু গি তুমার বাড়ি? ও আল্লাহ গো, অত চিন্তা করার সময় নাই। মন্তাজ ভাই হুনলে কিতা কইবা তে? আমি সামলাইমু, মন্তাজ ভাই আমার উপরে দি মাতরা নি। আও চাইন তুমরা, আও, আও। আমার তো টেনশন লাগে, ইলা কয়দিন থাকমু বারা বারা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। Sorry, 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 ওই দেখো, বউ বুড়ি থাকতে আমার মাথার মগজ নষ্ট করি লাইছে, আমি কার বাড়িত হামাইলাম? মন্তাজ ভাই, মন্তাজ ভাই, বও, বও, বও। জাগা মতো আইছো, বও। না, ভুলে আইছি। না, না, ঠিক মতো আইছো। শরম দিবা না ভাবি, বুঝছো নি? মাইলে নেউরি আমার মাথার মগজ নষ্ট করিল, যখন মনে কর চউখেও সমস্যা করে, ভুলে বেল্লারে আইয়া হামাই গেছি আপনারার বাড়ি। কিতা যে মাতইন মন্তাজ ভাই, আপনার সবটাউ ঠিক আছে, অইলে ঘটনা ঘটনা কইয়া শরম দিবা না ভাবি, বুঝছো নি? শালার আতাইয়া তার ফুরি গছাইয়া না নিয়া ঝামেলার মাঝে আমারে ফালাইছে, বেল্লারি মাইনষর বাড়িয়ে বাড়িয়ে যাইগি। হ্যাঁ? ও আফা, আসলে তো মন্তাজ ভাইর মাথা গেছে গিয়া। কিতার মাঝে কিতা মাতো, আমরা ই ঘটনার কথা মাতরাম না তো, হুনো আগে। আর হুনতাম কিতা? আপনারা মাতইন না জানি, আইজ গিয়াও নানি, আতাইর ফুরিরে যে একটা উরুস দিমু নানি, আমার মাথা আইজ কিতা করে। এই গো, কিতা আমার বাপর নামে বদনাম গাইরা আমার বইনাইন্তর কাছে? এ তুই আইছস নি? এরে, কিতা আদুম জুদুম মাতো? তুমি কই থাকি আইতাম আমি? আমি তো আমার ঘরো, তুমি মেহমান দেখিয়া তুমার হুশ বুদ্ধি গেল গি না কিতা? হ্যাঁ, আমি আমার ঘরো নি, ওই তো কাজে এরা মেহমান আইছইন, ওই দস্তান কিতা আবুল তাবুল বকি নানি, আমার নিজে মাথা, তুই মাথা কান নষ্ট করলে রে গো বাতেশা। আপনারা ভালা আছইন নি? সরি, ভুল অইছে। ও মন্তাজ ভাই, ইতা বাদ দে, দুই একটা দিন আপনার বাড়িত থাকলে আপনার কুনু সমস্যা অইবো নি? মন্তাজ ভাই, বড় বিপদো পড়িয়া আইয়া উঠছি ইখানো। যদি সমস্যা অয়, তে আর কিতা করমু, আমরা আর কুনুখানো আশ্রয় তুকাইতাম অইবো। কিওর সমস্যা? অত সুন্দর সুন্দর বেটিন আমার বাড়িত থাকতে মন্তাজ আলিয়ে মাইন্ড করবা, ইতা কুন্তাউ নায়, অইলে ও ভাবিন। কটাই ভাই আর মনাই ভাই কুন্তা কইবা নি? দৌ মাততে না গো, ইতা বিষয়টা গোপন। ও লুকাইল নি? গোপন বলতে কিতা বে, ইতায় কিতা আমার জুয়ানকির তসল্লা দেখি আমার লগ ধরিলা না কিতা? কিতা অইলো? ধ্যানো পড়ি গেলা কেনে? না ও বাতিজা, তারারে চা নাস্তা কুনতা খাবাই, আল্লাহ গো বইনাইন নানি। আমার ঘর দরজা ভাঙ্গা দেখরায়, আমি ইবার নানি ওই অত মাস আইলে পাক্কা করি বানাইমু। 6 লাখ টেকা আমার বাতিজার অ্যাকাউন্টো তো। অইছে, লাঙ্গো মাত না। তারারে একটু বালা বুরা গফ করো, আমি গিয়া চা নাস্তার ব্যবস্থা করি। দে। ইয়াল্লা, চা, ও একটু আগে চা খাইছি। আমরার লাগি অত উতলা অওয়া লাগতো নায়। আমরা যে নিরাপদে মাথার উপরে ছাদ একটা পাইছি, অখানউ শুকরিয়া। ওই গো ভাবি, আমরা কুনতা খাওয়াত নাই। অতা কইলে মানমু নি, চান্দর লাখান মুখ কিলা হুকাই থাকছে, দেখি আমার তো জানর মাঝে আইস টাইস করের। ও বাতিজা, গরম গরম কুনতা দেবে মাইলে নেউরি। ও ভাবি, ধৈর্য ধরো, ধৈর্য ধরো, আমি দেশি মুরুগ লইয়া আইরাম রাস্তার মুখ থাকি, আনিলাই। আচ্ছা তে, আনিলাও। ইয়াল্লা, না, না, কিওর মুরুগ গো ভাবি, খবরদার, মুরুগ উরুগ কুনতা লাগতো নায়। ঘরো যেতা আছে, যেতা রানছইন, ডাইল ভাত, শাক পাত, অতা দিউ চাইরটা খাইলিমু নে। বিপদো আইয়া এখানো জাগা লইছি, অখানো তো শুকরিয়া, কিওর খানা খাদ্য? অসম্ভব, অতা কইলে মানমু নে বাতিজা। ও গরঞ্চির উপরে পটর মাঝে 1000 টেকা লই তিনখান লইয়া আমি বাজারো যাইমু। বউক্কা, আপনারা সবর করউক্কা। অত দিনে মেহমান আইছইন, ই কত সুন্দর লাগে তারারে। আচ্ছা, আনরাম। না রে বা মন্তাজ ভাই, কইলাম অত ব্যস্ত অইতায় না। আপনারা ইতা মাতইন না জানু ভাবি, মানষর বাড়িত মানুষ আয়, বুঝছো নি? বাতিজা, আমি কিতা করা লাগে বুঝমু, তুমি নোটখান লইয়াও যাও, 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 নিচে লইয়াও যাও। আচ্ছা, যাইমু, তুমি বারইবার সময় আনি আমার ফুয়াগুন্তরে খেয়াল করিও। দূর যা, পালা ফুয়া, ইতা গুল্লি মারো, অখন আমার ভাবি নাই, ঘটনা অইছে ভাবি, অখন অইছে কি, ঘটনা অইছে কি, জি, আপনারা বালা আছইন না নি এমনে, জি অইছে কি, রাগ করিয়া আইছলা নি? অখন বাবারে তো কইয়া কই পাইতাম, বেটার পিছে পিছে আটতে আটতে অখন আমরা আউড়ে খাইলাইছি। আর বাড়িত যাইতাম নায়। না, না, শাড়িত লাগিয়ে উঠি ভাই, বুঝছস? ওরে তো না, অখানও করা লাভ। অখন বাড়িও চিনি না, বাবারেও তো কইয়া পাইরাম না, কই যাইতাম এবলা? চাকরি চুকরি একটা ধরি লিমু, দুই ভাইয়ে। আরে আল্লাহ, বাড়ি এখান আমার। আমার তো, কিতা রে, তোমরা যাইতায়? আমরা চাকরির খুঁজে বারাইছি বা। এই বেটা, এই, তোমরা রান্দা বান্দা করতে পারো নি? জি অয় মাজন সাব, আমি সবতা রানতাম পারি, হাতকড়া দি খাকড়ার মাংস রানতাম পারি, হাতকড়া দি ওটা সিনালোর আড্ডি রানতাম পারি, সবতা পারি। সাব্বাস, তুই চল আমার লগে, তোরে আমি 1000 টেকা বেতন দিমু। হ্যাঁ, এ মতে, তুই আয় আমার লগে আমার বাড়ি, আমি তোরে বেতন দিমু নে 1050 টেকা, আয়। মাজন সাব, আমি রাজি আছি। এরে, ওরে, তুমারে কইরাম, আন্দাজে তুমি রাজি অইও না, বুঝছো নি? তুমার বেতন দিতে পারবো নি, হে 1.5 টেকার বেটা। এরে ভাইসাব, বেশি মাতিও না কিন্তু তুমি, এরে, আমার কিতা টেকা পয়সা কম আছে নি? তুমি কে আমি জানি না নি, ফকিরর কুটুম। এ মনাই, তুই কারে কিতা কইরে? এরে হুন, কটাই মিয়া নানি সামান্য বাকি কুটিপতি বে। এরে ভাইসাব হুনো, আর লম্বা লম্বা মাতিও না, বুঝছো নি, বাদে শরম পাইলিবায়। কইতাম নি তারারে, বউয়ে খানি না পাইয়া তুমার মুখর মাঝে লাত মারি গেছে। ইন্না লিল্লাহ, ওবা কটাই চাচা, ইলান অইলে আমার বেতন, মানে আমার স্যালারি কিলান দিবায়, কও চাইন? ধুর বেটা, ইগুর কথা বিশ্বাস করিস না। দরকার লাগে এক মাসর বেতন নায় নি, একবারে অ্যাডভান্স দিলাইমু, বুঝছত নি? না রে সোনা, আমি অ্যাডভান্স নেই না, আমি ওইটা অইলাম গিয়া আবার ওইটা বেসিক নীতির মানুষ। ও, গুড। এর লাগি তো আমি তোরে পছন্দ করছি, বুঝছত নি? রাজার হালতে থাকবায়, রাজার হালতে খাইবায়, রাজার হালতে চলবায়, রাজার লাখান থাকবায়, আমারে গুলাম খাটাইবায় দরকার লাগে। কথাখান মনো থাকে জানো, মাজন সাব। এ মতে, আমি তোরে কথা দিলাম, আমার ঘরো তুই কামো গিয়া ঠেঙ্গর উপরে ঠেং তুলিয়া খাইবি। কিতা, কিতা, কিতা? এই আফজল, তুই আমার ঘরো কাম করা লাগতো নায়, বুঝছত নি? আমি তোরে কাম করি খাওয়াইমু, বেতন পাইবায়। হায় রে আল্লাহ, হুন রে মতে, আমি দরকার লাগলে তোর কাপড় চোপড় ধইয়া দিমু, বুঝছস নি? আর বেতন দিমু 3000 টেকা। তোরে 6000 টেকা বেতন দিমু, তবে একটা শর্ত, বুঝছস নি? কও কিতা মাজন সাব, কিতা শর্ত? আমি অক্ষরে অক্ষরে পালন করমু। আচ্ছা, এখান কথা হুনো, কিছু জিনিস তুমারে চিনাইয়া দিয়া যাই। অউ দেখরায় যে হিয়ালমুখী বেটা, ইগু আমার দুশমন, আইজ থাকি মনো করতায় তুমারও দুশমন। মতই, সেইম কথা আমিও তোরে কইলাম। এনর লগে আর কি আমার বড় ভাইসাবর লগে আমার খুব দুশমনি, তান ঘরর বিলাইর লগে পর্যন্ত অখানতা মাইন্ড রাখিস। ইতা আর কওয়া লাগে নি বা, চলো বাড়িত। তাইলে চলো, ওই, চলো। চলো, চলো, তুই ভাই, তাড়াতাড়ি যাও। ইতার বন্ধ। তোর সনে কইরা পিরিতি পাইলাম গো সেই পরিচয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়। ইয়া, এ গলারে ভাই কিতা কইতাম। বুঝা যার সিধা কামারে পিটিয়া বান্ধিয়া দিছে গলা ইটা। ঘটনা অইছে কি, গান বাজনা একটু খুব বেশি করতাম। ও বাতেশারে আনা বাদ থাকি রোমান্টিক গান গাইলেও জ্বালা, দুঃখর গান গাইলেও জ্বালা। রোমান্টিক গান গাইলে কয় কুনুখানো প্রেম আছে নি, আর দুঃখর গান গাইলে কয় কুনুখানো ছেঁকা খাইছি নি। ওই যন্ত্রণা দেখো হুনেন নি। আসলে মন্তাজ ভাই কিতা কইতাম, কইলে হয়তো গুসা করবা, আর বাতেশা ভাবি হুনলেও গুসা করবা। আপনার যে গলার কণ্ঠ আল্লায় দান করছইন, মানুষ তো গ্রাস খাইবা আপনার গলা হুনিয়া। আর তুলনায় যেন কইলো, ইখান ঠিক নায় যে কামার দিয়া বান্ধাইবা। আসলে আল্লায় আপনারে দান তো করিলাইছইন গলাটা, খুব সুন্দর কণ্ঠ আপনার। ইয়াল্লা, আফা, আফা, ক্রাশ, ক্রাশ, গাছ নায়, গাছ নায়। আসলে মন্তাজ ভাই, কিতা কইতাম, বাতাসা ভাবি এমনে রাগ করইন না তো। অউ গলা হুনিয়া যুদি পাগল অইয়া ফুরি নাই অইন, না জানি জোয়ান কালে কত ফুরির পিছে পিছে ঘুরছইন। এর লাগি না বেটি বেজার অয়। অইলে কামার দি বান্ধাইল যে কইলাম, কামারর বাপরও শক্তি নাই ইতা গলা বান্ধাইতো। আরো কিতা রহস্য আছে, অখানতা কও চাইন। কুনু রহস্য নাই ভাবি, বুঝছইন নি? আল্লার দান অইলে কি পাকিস্তান পিরিয়ডো মন্তাজ আলী অউ ফুতি পড়ি পড়ি নানি বিশ্ব রেকর্ড করিলাইছি। ফুতি কইয়া রে বাবা, এই মনো করাই দিলায়। হুরু থাকতে হুনতাম, আমার আব্বায় ফুতি পড়তা। কি গলার সুর আছিল। আমিও পারি, বুঝছো নি? শুনো শুনো দেশবাসী, শুনো দিয়া মন, নতুন একটা কাহিনী করিব বর্ণন। আয় হায়। বন্ধ করো তোমার গলা। 3 দিন থাকি আমার ফুয়াইন নিখোঁজ, আর তুমি অনো বইয়া ফুতি পড়ো আর গান গাইরায়। ভাবিন্তরে পাইয়া তুমি আমার ফুয়াইন্তর সুখ ভুলি যিরায়। না, ঘটনা অইছে তারারে ব্যাখ্যা দিলাম। বন্ধ করো, কিওর ব্যাখ্যা দিতায়? ভাবি, আপনারা কিছু মনো করইন না জানো, ইটা একটু শাসনো রাখলাম আর কি। না, না, আমরা কিতা মনো করতাম? আপনার জামাই, আপনে শাসন করতা, মনো করা করে কিতা আছে? অইলে যে সুন্দর ফুতি পড়ইন গো। আর কইন না জানো ভাবি, আরোখান হুনাইরা নি। তাইন যুদি হুনইন ইখান, বড়াইত উঠিয়া আমার কান মগজ আর জারতো না, এফএম যে ছাড়বা আর বন্ধ করতা না। তাইন যে বড়াইয়া বেটা। হুনো, আমার গাইলা বেটির মাথা যে থাকতো নি, রতনে রতন চিনে, তারা আমার গলা চিনে, হুনছেও দুই একটা। তুমার গেছে জীবনেও বালা থাকতাম না, কারণ এক সুর হুনতে হুনতে তুমার আর বালা লাগবো নি। অত মাত না গো, অত মাত না, লম্বা মাত কমাইয়া মাতিও। তুমি ইনো ঘরো সিফা পেয়ে কিতা গুনগুনি করো? আমার ফুয়াইন আইজ 3 দিন থাকি বাড়িত না, তুমার দি কুনু কাজ কুনতা লাগের না। কিতা অইছে তুমার? বুঝলাম না রহস্যটা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। এরে ও বাতাসা, ইলা বাড়িত না মেহমান দেখলে নানি। আমার ফুয়াইন্তর চিন্তা করা লাগতো না, আমার পুরা বিশ্বাস আমার ফুয়াইন তারার নানা বাড়ি আছইন। এরে, তুমি যে নি চিন্তা মগে কইরায়, বুঝলাম না কিতা, তুমি কিতা শিওর নি? তুমি কি হকির নি? তুমি যে কইলা আমার ফুয়াইন নানা বাড়ি? ইয়া মালিক, আসলে আমার বউর গলাউ অলা, বুঝছো নি? এই দূর ইলা মাতিস না, আমি শিওর আছি, বুঝছস নি? তারা তারার নানা বাড়ি। শুনো শুনো দেশবাসী, শুনো দিয়া মন। ও দেখো, কি জাত পাগলর সংসার আমি করলাম। ইয়াল্লা, ইয়াল্লা, ইটা পাগল না, পাগল না, সুসম্পর্কে ভাবি, বুঝছো নি কিতা? শুনো শুনো দেশবাসী, শুনো দিয়া মন। আসমানে যাইও না রে বন্ধু, সইতে পারতাম নায়। পাতালে যাইও না রে বন্ধু, ধরতাম পারতাম নায়। তুমি আমার কান্দাত থাকিও রে বন্ধু, আমার কান্দাত থাকিও। অন্তরে অন্তর ভিজাইয়া ভালোবাসমু তোমারে। আসমানে যাইও না রে বন্ধু। কিতা বেটা, যে গানর সুরর মাঝে টান মারছো, খারাপ নায়, ভালা লাগছে। আচ্ছা, ভাত রাঁধছস তুই? ও সোনা মারে, কিতা মাতরায় বুঝরায় নি? আমরা সোনা রানতা বানতা পারতাম না। তুমি কিতা কই আমারে আনছিলায়? আমি কিতা তোরে রান্ধিয়া খাওয়াইতাম? তুমি আমারে রান্ধিয়া খাওয়াইতা কইছলায়। ও মাই, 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 মাই। হারামজাদার ফুয়ায় কিতা কইবে? এই, তে তোরে কিতা লাগি আমি চাকরিত রাখলাম? হুনো মাজন সাব, তুমি কথা বদলাইও না। তুমি কইছো আমারে রান্ধিয়া খাওয়াইবায়। আমি সকাল থাকি কুন্তা খাইছি না, যে পেটো ভুক লাগছে। অখন যাও, ঘরো যাও, গিয়া রান্ধিয়া আমারে খাবাওগি। চুপ কর বেটা। তোরে বেতনও দিতাম, রান্ধিয়া খাওয়াইতাম, তে তোর কামটা কিতা? আমার কাম রে সোনা চাকরি করা, আমি আর কুনু কাম করতা পারতাম নায়। এই বেটা, কাম করার নাম অইলো চাকরি? তুমি কইলায় আর আমি মানিলাইমু, ইটা কিতা সম্ভব নি? আল্লাহ মাবুদ, কুন বিপদ আনলাম আমার বাড়িত, এই ভান্ডার ভান্ডার, ভাগ আমার বাড়ি থাকি। অসম্ভব, আমি আর কুনু আনো যাইতাম না, আমি অউ বাড়িত থাকমু। আমার সাফ সাফ কথা মাজন ভাইসাব। আল্লাহ মাবুদ, কুন বিপদে পাইছে আমারে, কিতা লাগি যে ইগুরে আমি বাড়িত আনলাম। ও আফজল। জি মাজন সাব। ও বাবা, বাবু, আব্বা, বাড়ি ঘরে যাওগি। ইনো থাকলে রে বাবা, উপাস মরবায়, বুঝছো নি? সমস্যা কিতা? আমরা নানি বাজারো গিয়া বালা কুনু রেস্টুরেন্টো গিয়া নানি তিন বেলা পেট ভরি ভাত খাইমু নে, আলু দি মাংস দি। ও হুনো চাই, আমার বাচ্চার মাত। এই বেটা, তোরে তিন বেলা রেস্টুরেন্টো খাওয়াইতাম, পয়সা তোর কুন বাপে দিবো? বাপ না রে সোনা, বাপ ফালাইয়া আইছি, তুমি দিবায় অখন। আমি দিতাম নি? আমি তুমার দুলাভাই না তুমি আমার হালা? না বা সোনা, ইতা কুন্তা নায়। তুমি আমার মাজন, আমি তুমার কর্মচারী। I say worker. এই, আবালর বাচ্চা, আমার বাড়ি থাকি বারো। ও সোনা মাই গো মাই। ও কিতা কইলা মাজন সাব? আমার বতই ভাইরে নানি, তার মাজনরে নানি, অউ রেস্টুরেন্টো নিয়া খাওয়াইরা তারা, তারা তিন বেলা খাইবো কইছে। আর তুমি আমারে ভাত না খাওয়াইয়া লাত মারছো। কিতা, কিতা? মনাই মিয়া, মতই মিয়ারে লইয়া রেস্টুরেন্টো খাওয়াত গেছত নি? ওরে আল্লাহ রে, তে আর তুমারে কিতা কইয়ার আমি? হ্যাঁ? আগে কইবো তো বেটা, রেস্টুরেন্টো লইয়া গেছে। আমারে কিতা আল্লায় তা থাকি কম দিছে নাকি? যা যাই আমার লগে। এবলা বুঝছো নি চাকরি কিতা, অখন আমরা রেস্টুরেন্টো যাইরাম। কতদিন অইছে রে সোনা, খেলছি না। আজকে খেলমু। মন্তাজর লগে তো খেলাও যাইতো না, খালি মারামারি করতো। খালি মারামারি করতো। আরে, এ আফজল, তা বাইরে দিকে মাতস না তুই? তোরে মাতানি যাইতো না। আজকে না রে, আমি তো কুত কুত যে খেলছিলাম ছোট থাকতে, ওটা খেলতে আমার ঘর বানাইলাম। আচ্ছা বে আফজল, কুত কুত খেলবে নে পরে, আগে ভাইরে কছাইন তুই কোন অবস্থায় আছস? ভাই মারাও না রে সোনা, তুমি আমার ভাই না, তুমি আমার দুশমন। দূর, দুশমন তো তারা তারার ভাই ভাই দুশমন, আমরা তো দুইও ভাই অইলাম দুস্ত দুস্ত। না রে সোনা, অইতো না, তুমি দুশমন করো, কটাই সাবে কইছইন না নি? তো কটাই ভাইর হগু দুশমন তার ভাই, তুমি আমার ভাই, তুমি আমার দুশমন, দুশমন করো দুশমন। দূর পাগল, দূর পাগল, তোরে কয় একবার কইলাম। দেশে থাকো রে সোনা, আমি ভাই কোনটা চিনি না। আমি বেটার নানি নুন খাই, বেটার গুণ খাইমু। তুমি কিওর ভাই? আমি তোমারে চিনি না। বাবা মন্তাজ আলীরও আমি চিনি না। এই বেটা, এই পাগল। চাকরি আইজ আছে, কাইল নাই। ভাইয়ালিটা আস্তা জীবন থাকবো বে পাগল। যতদিন চাকরি আছে, অতদিন তুমি আমার দুশমন, আমি তোমার দুশমন, তুমি আমার ভাই নায়। তুমি তোমার নিজর সরকার তেল দাও। Don't disturb me. দেখরা নি, দেখরা নি? কি ইংলিশে আমারে গাইল দের, হ্যাঁ? আমি ইংলিশ জানি না, উত্তর দিতাম পারতাম না, আমি কান্দিমু তোর লাগি, বুঝছস? তুই ইংলিশ কেনে আমারে কস রে বা? তোর গলা মুখা ইংলিশ আর না, তুই মাতিস না, আমার কিচ্ছু করার নাই, আমি ইংলিশে শিক্ষিত। গলা বাজি নাই, না নিতে গলা কানলা দলা টিপা মারি মারিলা। আমার গলা ছাড়বে, আমি তোর বড় ভাই না নে, ইংলিশ আয় না তো আমি কিলা আনতাম রে পাগল। কইলাম না, আয় না তো মাতিস না তুই, আমি ইংলিশে শিক্ষিত। হাতর দি মারিলিম, বেশি মাতিস না, যা গি। এই, কটাই ইগু কিতা তোর বাপ নি বে? ওরে সোনা, ইগু আমার বাপ, ইগু আমার চাচা, ইগু আমার ভাই, ইগু আমার দাদা, সবতা, ইগু আমার ডার্লিং, সবতা আছে। এরে হুন, লাম্বা লাম্বা মাত মাতিস না, না করলাম। পরে কিন্তু আমি বিগড়ি যিমু। মনাই বেটারে দিয়া তোরে আর কটাইরে এমন মাইর খাওয়াইমু, বুঝছস নি কিতা? আস্তা জীবন খালি মাইরের নাম মনো থাকবো, আর কুনতা মনো থাকতো নায় তুমরা দুইজনের। ও সোনা রে, ইতা অত সুজা নায়। তুমি মারতায় পারবায় নি, অত সুজা নায় মারা। আমি গুন্ডা ফাড়লি আরবে গুন্ডিয়া, খাওয়াই ফিন্দাই নানি গুন্ডা ফাড়লাম, পারতে নায়। ইতা নায় বো, ইতা নায়, লেচু খাইয়া কাটা। আমার মনাইছানও কম নায়, হিং হারাইবো যেমনে পেটে দি, আর হিং বারাই আইতো নায়, বুঝছস নি? ও সোনা রে, তোর ইগু বিশাল নি, ফিং হারাই দিতো পেটে দি। আচ্ছা, তোর ইগু যদি বিশাল অয় নানি, তা আমার ইগু কিতা, ওজন নাক লাম্বা মাটির লগে আত্তি, ও আত্তি, আমার ইগু আত্তি। এই বুড়বকের বুড়বক, তোর যে আত্তে, আমার বিশালটে কিতা করবো কছাইন? আমার আত্তে কিতা করবো জানো না? চুর আছে, চুর দিন ওলা ফেসাই ওলা। এই, এই, বাইরে ফালাই দিবে, বাইরে ফালাই দিবে, পাগল, তা সরি ক, সরি। পাগল, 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 সরি ক। পাগল। আচ্ছা, সরি ক, বক, সরি আমারে ক। ছাড়, তুই দুশমন ছাড়। দেখলায়নি, দেখলায়নি। ভাই অইয়া ভাইরে মারলিতো আছিল, আমি যেন তার বড় ভাই, ইখানে বুঝলোই না, আছাড় মারি মারলিতো আছিল। বড় কেউ নাই রে ভাই। ই দুনিয়ার মাঝে, ই পৃথিবীর মাঝে কটাই থাকি বড় গুন্ডা ই দুনিয়াত আর কেউ নাই, তুমিও নাই, আমিও নাই, একমাত্র কটাই মিয়া বড় গুন্ডা। ও আফজল, আফজল রে, ইতা সবতা বাদ দে রে ভাই, আয় ভাই, বুকখান তাতায় রে ভাই। দূর রে ভাই, তুই না বুক না, দহর হরি। একবার তা, একবার তা। ওই তো না, ভাই, নু আমার তোর লগে ভাই। কি তো বুক মিলাইতো, তুই দুশমন, খেলবারও দিলে না, বহুত বছর একবার তা, খেলতাম। আফজল, বুকটা ইটা আমারে মারিলে, মনে তো, এ আফজল, বুকটা মিলে যাবে, আফজল রে। বুঝলাম না। আটতে আটতে তুকাইয়া পাইরাম না। বান্দি গেল কই? বুড়া বয়সো কুনুগুর লগে গেল কি না কিতা? বুড়া বয়সো কিগিয়ে ইতারে কষ্ট যে সাহান্ন পড়িয়া মরুক্কা। রে আল্লাহ। পড়িয়া মরলে অইবো কিলা? রান্দিয়া তোর কুন মায় খাওয়াইবো? বেটাইন্তর লাগি বউত বেটিন আছে। কুনু হালার ফুয়ার হালার ফুড়ির লাগি ঠেকাত না। যেলা কইরা ইলা নায়, হাঙ্গাত খাড়াইয়া দেখো বা কটাই। কুনু হালার বেটিন্তে তুমারে পছন্দ করে নি, হকলতা তো দলা করিলছো। ও মানে, জি, শয়তানর কথাত কান দিও না। আগে রে শয়তান, তোর নিজর চেহারা দেখ, দেখলে বুঝবে কে বুড়া, কে জুয়ান। আমরার চেহারা জাগাত আছে, আমরার চেহারা জাগাত আছে। দুশমনর চেহারা দেখবায় কিতা জানো নি? যতগে মানষর পিছেদি লাগে, অতগুর চেহারা ভাই একটা মলিনতা আইবে। এরে, তুমি কিতা কইছো? কিতা কইছো? তোরে ফিটতাম। হ্যাঁ? ফিটতাম। দেখিস? এ, তুই দেখিস। কিতা কইলা তুমি ফিটতা? এই, ও ভাই, দেখিস? ও ভাই। দেখিস? দেখিস? হায় রে আল্লাহ, আল্লাহ, আমি এতিম, আমার দুঃখ কেউ বুঝে না। এমনেও নাই আমার বউ, এর মাঝে আমার ভাইয়ে কয় আমারে ফিটতো। হ্যাঁ, অখন লাইনো আইছত নি? লাইনো আইছত নি অখন? অখন কিতা করতে অখান খালি বড় বড় মাতিস না, নাইলে ছড়াইয়া দাঁত ফালাই দিমু। খোদা, খোদা। ও ভাইসাব, উঙ্গা দেও। আমার বউগুতা আনিয়া দে। দিমু নে রে ভাই। কানো কারে বা ভাইসাব, দুইজনে বেজাল করিয়া বেটিন্তরে জ্বালাইছে, ওটার লাগি তারা গেছইন গি। আর মাতিস না কইলাম, সর দিমু, বুঝছত নি? ইটা খালি তোর কারণে, বুঝছত নি? খানোখা আমার লগে সারাটা দিন লাগি রইতে কিতা লাগি, ক চাই? বিনা কারণে রে বা ভাইসাব, ও ভাইসাব, হুরুমান থাকি তুমারে জ্বালাইরাম। তুমার প্রতিটা দিন রাগ আমি না দেখি, আমার ভালা লাগে না। ও হুনো চাই, ওটা একটা মাত অইল নি? ওরে বা ভাইসাব, তুমি যখন রাগ করো, আমার যে ভালা লাগে ভাইসাব। আমার বউগুতা আনিয়া দেও, আর কুনুদিন তুমারে জ্বালাইতাম না। আমারগু তো গেছে গেছে, আমি তো আমারও কান্দন কান্দতাম না, তোর কান্দন কান্দতাম ক চাই। ঘটনা বাড়াইয়া অখন, বুঝছত নি? দেখো চাই বা সোনা, অখন ইতারে কই পাইতাম? এই, না, ইতা ফিরি ভিসায় বিদেশ গেলা গি? না রে বা ভাইসাব, অত জলদি পাসপোর্ট আর ভিসা পাইতা অইতে কিতা? কথাখান তো ঠিক কইছস। ইনো সময় নষ্ট না করিয়া চল। দেখি গাউয়া তুকাইয়া পাইনি। এর বাড়িতে এটা উঠলা উঠলা। আরে আল্লাহ। ও ভাবি, মনো কিচ্ছু নিবা না, আপনারা দুইজনে বউত কষ্ট দিছি আর কি। ভাবি গো, চাইছলাম না তো যাইতাম। মন একবার উঠি গেছিল। খালি কিন্তু তুমার কথায় যাইরাম আমরা। আমি যাইতে দিলাম না অনে গো ভাবি। আসলে ইলা জামাইর ঘর ছাড়িয়া ইলা থাকা ঠিক নায় গো বইন। আমিও ডরাইরাম গো বইন অকল, বুঝছো নি? কটাই ভাই আর মনাই ভাইয়ে কিতা জানু ভাবরা আল্লাহ পাকে জানইন, আমারও নিজর ডর করের গিয়া। তুমি কিচ্ছু চিন্তা করিও না, তুমার বাড়িত থাকায় তো আমরা নিরাপদে থাকতাম পারছি। না, হি ঠিক আছে, আপনারা যুদি আমার বাড়িত না থাকিয়া নানি, আপনারা বাপর বাড়িত থাকতা, তাইলে কুনু সমস্যা অইলো না নে। মন্তাজ ভাই, ই বয়সো বাপর বাড়ি গিয়া ওরা ঠিক অইবো না, কও চাইন? ভাই, ফুত ভাই চিনতে, ইতা তে দেখলে কিতা কইবো, শরম না নি ইতা? হাছা কথা তো, এরে তুমি কটাই ভাইরে আর মনাই ভাইরে বুঝাইয়া কইও, আমি তারারে রাস্তাত পাইয়া লইয়া আইছি, তারার কুনু দোষ নাই। ইয়া আল্লাহ, মন্তাজ ভাই, তুমার দোষ কিতা ইখানো? তুমি তো আমরারে আশ্রয় দিছো, নিরাপদে রাখছো, আমরা লগে আছি নানি, আমরা সাক্ষী দিমু, তুমি নিশ্চিন্তে আটো। ওই মন্তাজ ভাই, অখন যুদি তুমারে কিচ্ছু কইন, ফিরিয়া যেন আইমু, আর জীবনে বাড়িত যাইতাম নায়। অউ ধারণাটাও ভুল, বুঝছো নি? জামাইর বাড়ি থাকি যাইতায় গি আর আইতায় না, ইতা মাইনষে হুনলে বড় বাদ কইবো, বুঝরায় তো আর। হ্যাঁ, ভাই গো ভাই, শখে নায় গো ভাই, জ্বালায় কই জামাইর ঘর ছাড়িয়া আইতাম। আমরা খালি এর লাগি, তারা বুড়া অইছে, আমরা তারার সংসার করছি, নাইলে কবে আইলাম না গো। ওই, ওই, ইখান ঠিকউ কইছে ভাই, তুলনায়। বইন গো, ইতা করিও না, মাথা ঠান্ডা রাখো। এমনেও তুমাতানর আল্লায় শান্তি দিবা, শান্তি অইবো, আর তারাও ঠিক অইবো। কিতা করবা, বেটিন্তর কপাল আর বান্দির কপাল সমান গো বইন। ও হুনো, আমার আরক বেটির মাত, ইনো বুলে নানি বান্দিন্তর লাখান, কিতা থাকি কিতা মাতের, এর আগে ভাবি আইও গিলো মাথা। আচ্ছা, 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 মাই, তোমরার মাইরর দরকার নাই। আচ্ছা, ইতা তাইন এমনে কইছইন। ভাবি, আমরারে বিদায় দেও, যাই গিয়া দেরি অই যার। ভাবি। আচ্ছা, বইন যাও গিয়া, হ্যাঁ? তাই এখান টেপ মারি না মাতলে না, তাই ভাই, অইছে তে। আইও, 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 দিয়া, দিয়া, মুখ বলো, দিও। না, না, কুনু ভাবি। ইয়া আল্লাহ, লাগে, লাগে। ঘরখান তখন একলা একলা অই গেল গিয়া। আচ্ছা, যাও, যাও। মাথা নষ্ট। কি যে কাম অইল রে বা, মনাই, আমি বুঝলাম না। খবর নাই। আমি আর পারছি না রে বা। আমার আর ভালা লাগে না। আরো তুরা আটিয়া দেখিলে অতখান যেহেতু আইছি, বুঝছো নি? আগ্গো। আগ্গো। কই আর তা, কম আটলাম নি। কম আটাইলাম নি। কটাই ভাই, মনাই ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুঝলাম না, মন্তাজ আলী, তুই তারারে কই পাইলে? দেখরায় নি ভাইসাব, শালায় কিতা কইলো? অউ শালারে অ্যারেস্ট করো। Arrest him. আপনে আত লামাউক্কা। ভাইসাব, আপনে কারে কিতা কইরা? হাছা তো, অউ বেচারার বউ না থাকলে আমরা সুজা ইন্ডিয়াত গেলাম অনে, আর আইলাম না অনে। ই কিতা কইবি? কিচ্ছু বুঝলাম না। আমি বুঝাইয়া কইয়ার, হুনো আমার কথা। বুঝছো নি কটাই ভাই? ওই, ওই, বুঝছি, কিন্তু ঠিক আছে সবটা। আমার কথাটা অইল গিয়া, তারা বাড়ি থাকি বারইয়া যাওয়াটা ঠিক অইল নি, মন্তাজ আলী? হুনো কটাই ভাই, আপনারারও ব্যবহার ঠিক নায়। বউ বিনির লগে অলা কেউ ব্যবহার করে নি? সরি মন্তাজ আলী, সরি জাহানারা বানু। আমিও সরি রে গো তুলনা বানু, তুমার মনর মাঝে আনি কিচ্ছু রাখিও না। আর দয়া ভাবিরেও কইয়ার, তান তানর থাকি আরো বেশি ভুল করছইন আপনারা। ও, ইখান ঠিকউ আছে। এরে গো, আমরারে মাফ করি দেও, আর ইলা ভুল করতাম নায়। আসলে ভুল ভ্রান্তি যা অইছে, আমরারে মাফ করি দিলাও, ইলা আর অইতো নায়। তে আর বাড়িত যাও সব, বুঝছো নি? আর মাইর দাঙ্গা করিও না। আর আমিও আমার মতো ইয়ার আফজলরে তুকাইরাম, বুঝছো নি? ইতা কই গুছা করি গেছইন গি, বাড়িত থাকি পাইরাম না। ও মন্তাজ আলী, ও মনো করছো আরক কথা। তারা তো আমরার বাড়ি চাকরি। হ্যাঁ? ই কিতা কও কটাই ভাই? তোর দুইও ফুয়ায় আটের আর চাকরি তুকার। অউ চিন্তা করলাম যে এক কাম করি, অউ দুইওগুরে নেই গি বাড়িত, অউ আমি আর আমার ভাইয়ে অউ তোর ফুয়া দুইওগুরে বাড়িত নিছি। মন্তাজ আলী ভাই, তারা যে বাড়িত থাকি বার অইছইন রাগ করি, আমরা ইখান জানি না। অউ তারা কাম তুকাইরা, আমরা বাড়িত নিছি, বুঝছো নি? আমরারে রে ভাই তুমি ভুল বুঝছো। না, হি ঠিক আছে, ইতায় তো বাড়িত কুনু কাম কাজ করইন না, তুমাতানর বাড়ি কাম কাজ কররা কিলাতে? আমারে এমলা মানুষ, এ রে, দুইওগে রানতো পারে না বে, তারা রেস্টুরেন্টো নিয়া খাওয়ানি লাগে। বুঝিলাইছি কটাই ভাই, ইগুন্তরে লইয়া মনো কয় তুমি খুব বিপদো আছো। আমার আত লাগাইয়া দেও, ইতারে বাড়িত লইয়া আইও। ও মন্তাজ আলী, কয়দিন থাকউক্কা দুইওটা, বুঝছস নি? বুঝাইয়া যদি পারি, তে কাম কাজ শিখাইমু নে। না কটাই ভাই, ইতায় তুমারে জ্বালাইয়া মাররা, অগুন্তরে আমার আত লাগাইয়া দিলাও। আউক্কা, চলউক্কা আমার লগে। আইও, আইও, তারা আইও। আইও, আও। আচ্ছা।